हेलो अंडी, वेलकम बैक टू अवर चैनल। चूप्चे सारीस अभी लाइट वेट अंडी, गागर पट्ट लाइट वेट सारीस अंडी। सारीस वे फुल लाइट वेट वस्तु मंच मंच कांबिनेशन तो उठाई। प्लीज अंडी, एवरू वीडियो ने स्किप चूँ एंक चाला कलर्स उ कलर्स अभी चूड़े लास्ट वरकू चूस्ते अर्थम हो सारीस कास्ट एंटे चाल तक 5500 रूपीस स्टार्ट। इपड़ी चूप्चे सारी फस्ट कलर वे तेन कलर अभी मिक् कलने शेड मस्टर्ड येलो प्लस पिंक मिक्सिंग वस्तु सेम एंटे तेन कलर उ हनी कलर अन्टे ऐस हनी कलर अभी पैन कच्चे कर्री पौडर वस्तुदी शी मोतमचे डायमंड स्क्वे षेप गोल सिलर तो उदी क्लियर का वीडियो सारी चूप सारी मोतम आल ओवर अंत इला स्क्वे षेप गोल अं जरी तो वस्तु पलूचे रिच पलू वस्तु पिंक तो रिच पलू वस्तु ब्लौज कॉन्ट्रास्ट पलू कलर अदे कलर तो ब्लौज कर्री बॉर्डर कंपलसरी कर्री बॉर्डर की वर्क चुंटे एक्सलेंट कटक सारी सेम अंडी लाइट वेट पट्ट सारी चाल हाई उदी चाल लाइट वेट उ ग्रांड लुक् सारी वे इलादन मोतम शारी वे टोटल इला उ एक्सलेंट उ हनी अंड पिंक कलर कॉन्ट्रास्ट वस्तानी बॉर्डर वे कापर बॉर्डर वस्तानी जरी का सिल्वर कापर बॉर्डर वस्तु चाल नीट डीसेंट उदन शारी कास्ट 5500 रूपीस अंडी। कलर वे सेकंड कलर वे टमाटो पिंक कलर चाल मंची कलर अंडी दीन वे बॉर्डर वे कर्री बॉर्डर वस्तु सिल्वर बॉर्डर वस्तम बंचेस अंत सिल्वर बॉर्डर बंचेस इस्ता थ्रेड वीविंग इस्ता फ्लवर तो थ्रेड वीविंग इस्ता बंच क्लियर कहीं सिल्वर बॉर्डर तो बॉर्डर बुटीस वस्तु फ्लवर् बंचेस वस्तु सारी मोतम अस्टी पर्व वे कापर सल्फेट ब्लू वस्तम चाल मंची कॉम्बिनेशन अंडी मंची कॉम्बिनेशन कॉन्ट्रास्ट वे टमाटो पिंक अंड कॉपर सल्फेट ब्लू वस्तु ब्लौज कॉपर सल्फेट ब्लू वस्तु शारी मतलब शारी मतलब शारी कास्ट 5500 रूपीस अंडी। कलर वे पीच पिंक अंटर इध कलर शेड वस्तानी शारी सेम अंडी सिल्वर कर्री बॉर्डर वस्तु सिल्वर पंचेस वस्तु लास्ट चूप्चित शारी फ्लवर को थ्रेड वीविंग बंचेस बंचेस वस्तु चीन बंचेस वस्तु शारी मोतम कॉन्ट्रास्ट वे ग्रीन कलर वस्तानी सैफ ग्रीन वस्तम कॉन्ट्रास्ट वे पीच पिंक की सैफ ग्रीन वस्तु कॉन्ट्रास्ट वे इला वस्तानी शारी ब्लौज सेम वी सैफ ग्रीन ब्लौजे वस्तम शारी कास्ट 5500 रूपीस अंडी। कॉन्ट्रास्ट वे एक्सलेंट उदी शारी वे चाल मंची कलर अन्ट आनियन शेड ला एक्सैक्ट आनियन शेड कलर ऐसी कलर वे मंची राणी पिंक अंत एक्सलेंट उ कलर को कलर शेड वस्तानी सिल्वर बॉर्डर वस्तानी शारी मोतम बंचेस बंचेस वस्तु बंचेस वस्तानी चाल बहुत कॉन्ट्रास्ट वे इधर पिंक विथ कॉपर सल्फेट ब्लू वस्तु ब्लौज इदे वस्तानी फस्ट ओपन चूप्चा का बट्टी इक कलर कांबिनेशन वर के चूपी कांबिनेशन से पिंक विथ ब्लू वस्तम शारी कास्ट 5500 रूपीस अंडी। नेक्स्ट वे डिजाइन वे चाला बहुत लीव्स ऐसा गोल लीफ इच्छा लीफ मल्ल गोल लीफ मध्य मल्ल थ्रेड वीविंग इच्छा और वे सिल्वर लीफ इस्ता इलास अने शी मोतम कर्री पौडर वे कापर स्टाइल वस्तु कापर स्टाइल वस्तानी कापर कर्री पौडर वस्तु पलू वे ऐश कलर इस्डी शारी कलर वे ब्रिंजल कलर अन्ट ब्रिंजल कलर विथ ऐश कांट्रास्ट वस्तु ब्रिंजल कलर की विथ कांट्रास्ट वे ऐश कलर अंडी पलू ऐश कलर वस्तु ब्लौज इला वस्तानी कॉम्बिनेशन वे ब्रिंजल विथ ऐश कलर अन्ट इध लेटेस्ट कोई फैशन को वस्तानी चाल बहुत एक्सलेंट उजैन एक बार रिच कहते शारी मोतम चाल रिच लीव्स निस्टाई काबी बिच शारी कास्ट 5500 रूपीस अंडी। वे मंची मैंगो ग्रीन अन्ट इन फस्ट दी मुझे चूप्चित शारी डिजन वस्तु सिल्वर लीफ वस्तु गोल लीफ वस्तु मध्य थ्रेड वीविंग वस्तानी पल्लू वे सेम अंडी दाखी ऐश इच्छा दी ऐश इच्छा मैंगो ग्रीन विथ ऐश कॉन्ट्रास्ट वस्तम
సారీ ఇలా వస్తుందండి మీకు కాంట్రాస్ట్ కలర్ వచ్చేసి ఇలా వస్తుందన్నమాట బ్లౌజ్ కూడా యాష్ కలర్ వస్తుందండి ఈ సారీ కాస్ట్ కూడా మీకు 5500 రూపాయస్ అండి ఈ కలర్ వచ్చేసి మెహందీ గ్రీన్ అండి మెహందీ గ్రీన్ కి ఈ సారీ మొత్తం మీకు ఇలా బోర్డ్స్ ఇచ్చాడు అన్నమాట సిల్వర్ బోర్డ్స్ ఇచ్చాడండి సారీ మొత్తం మీకు ఇలా సిల్వర్ బోర్డ్స్ ఉంటాయి కాబట్టి సారీ రిచ్ గా కనిపిస్తుందన్నమాట మొత్తం అదే సారీ మొత్తం ఉంటుంది కాబట్టి పైన కింద వచ్చేసి మీకు సిల్వర్ కడ్డీ బోర్డ్ వస్తుందండి మీకు ఆపోజిట్ వచ్చేసి కాంట్రాస్ట్ వచ్చేసి పల్లు కాపర్ సల్ఫేట్ అన్నమాట మెహందీ గ్రీన్ విత్ కాపర్ సల్ఫేట్ బ్లూ వస్తుందండి సారీ కాంట్రాస్ట్ వచ్చేసి మీకు ఇలా వస్తుంది ఈ సారీ కాస్ట్ కూడా 5500 రూపాయస్ అండి నెక్స్ట్ కలర్ వచ్చేసండి మీకు ముందు చూపించిన డిజైనే వస్తుందన్నమాట పీచ్ పింక్ లో డార్క్ వస్తుంది కొంచెం ఈ కలర్ కూడా యాస్ ఇస్ కలర్ సేమ్ కలర్ వచ్చిందండి పైన వచ్చేసి కింద కడ్డీ బోర్డర్ వస్తుంది సిల్వర్ కడ్డీ బోర్డర్ ఈ సిల్వర్ బర్డ్స్ వస్తాయన్నమాట బర్డ్స్ రావడం వల్ల మీకు కొంచెం పెద్దగా ఇచ్చాడు బర్డ్స్ కూడా సో సారీ మొత్తం వస్తుందండి ఎక్సలెంట్ గా ఉంటుంది కాంబినేషన్ వచ్చేసి మీకు కాపర్ సల్ఫేట్ బ్లూ వస్తుందన్నమాట పీచ్ పింక్ కి కాపర్ సల్ఫేట్ బ్లూ అండి 5500 రూపాయస్ అండి సేమ్ కాస్ట్ అండి సారీ ఈ సారీ వచ్చేసి మీకు ఇంకొక డిఫరెంట్ డిజైన్ అన్నమాట ఇది వచ్చేసి కాపర్ బోర్డర్ వచ్చేసి కడ్డీ బోర్డర్ కాపర్ బోర్డర్ ఇస్తాడు ఈ సారీ మొత్తం మీకు సిల్వర్ తో ఇట్లా ట్రయాంగిల్ షేప్ లో ఇచ్చాడండి మీకు మొత్తం లైన్స్ దగ్గర దగ్గరగా ట్రయాంగిల్ షేప్ లో సిల్వర్ తో ఇచ్చాడు సో మీకు ఏంటంటే ఇంకా రిచ్ గా కనిపిస్తుందన్నమాట ఎందుకంటే సారీ మొత్తం వస్తుంది కాబట్టి ఇది బ్రింజల్ కలర్ కి మీకు కాపర్ సల్ఫేట్ బ్లూ పల్లు అండి కాపర్ సల్ఫేట్ బ్లౌజ్ వస్తుంది మీకు కాంబినేషన్ వచ్చేసి మీకు ఇలా వస్తాడండి బ్రింజల్ విత్ కాపర్ సల్ఫేట్ బ్లూ అన్నమాట మంచి కాంబినేషన్ అండి ఎక్సలెంట్ గా ఉంటుంది ఈ సారీ కాస్ట్ కూడా 5500 రూపాయస్ అండి ఈ సారీ వచ్చేసండి మీకు ఆరెంజ్ కలర్ అన్నమాట ఆరెంజ్ కలర్ కి మీకు కడ్డీ బోర్డర్ వచ్చేసి గోల్డ్ గోల్డ్ కూడా మరి థిక్ గోల్డ్ కాదు యాంటిక్ గోల్డ్ వస్తుంది సారీ మొత్తం మీకు ఈ ట్రయాంగిల్ షేప్ లో సిల్వర్ తో ఇస్తాడు అన్నమాట సారీ మొత్తం వస్తుందండి దీనికి ఆపోజిట్ వచ్చేసి కాంట్రాస్ట్ వచ్చేసి రిచ్ పల్లు గ్రీన్ ఇస్తాడు ఆరెంజ్ విత్ గ్రీన్ కాంబినేషన్ కాబట్టి ఎక్సలెంట్ గా ఉంటుందండి ఈ సారీ కాస్ట్ కూడా మీకు అన్ని లైట్ వెయిట్ లో వస్తాయండి ఈ సారీ కాస్ట్ కూడా మీకు 5500 రూపాయస్ అండి కాంట్రాస్ట్ వచ్చేసి మీకు ఇది కాంబినేషన్ వచ్చేసి ఇప్పుడు నేను కట్టుకున్న సారీ స్టైల్ ఏనండి ఇప్పుడు మీకు చూపించిన సారీస్ అన్ని కూడా గాంధర్వ లైట్ వెయిట్ పట్టు సారీస్ అన్నమాట ఇప్పుడు నేను కట్టుకున్న సారీ మీకు మొత్తం చూడండి మీకు అర్థమవుతుంది మీకు బంచెస్ ఇట్లాగేనండి నేను చూపించిన డిజైన్ బట్టి మీకు బంచెస్ ఇలాగే దగ్గర దగ్గరికి వస్తే సారీ మొత్తం రిచ్ గా అనిపిస్తుంది షైనింగ్ కూడా మీకు ఏ మాత్రం తగ్గదండి కలర్ బట్టి మీకు షైనింగ్ వస్తుంది ఈ సారీస్ కాస్ట్ అని కూడా మీకు 5500 రూపీస్ అండి ఏ సారీ అయినా మీకు అవైలబుల్ ఉందండి మీకు అన్ని సారీ కలర్స్ చూడాలంటే కనుక స్కిప్ చేయకుండా చూడండి వీడియో మొత్తం మీకు టోటల్గా మీకు ఒక కలర్స్ అన్ని చూడగలుగుతారు ఏ సారీ కావాలన్నా కొరియర్ అవైలబుల్ ఉందండి వీడియో కాల్ కూడా మీకు చూపిస్తా అండి కొరియర్ మీకు డౌట్ వచ్చి క్లియర్గా లేదు అంటే వీడియో కాల్ చూపిస్తా అండి ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ థ్యాంక్ యూ